한번 해보라니까. 우리는 뛸 때도 보면은 의식 안 해도 거의 일자에 다 들어오거든. 근데 보통 사람은 의식 해야 되거든. 의식해도 튕겨 나가거든. 오른쪽이 지금 탈 때라. 오른쪽이 탈 때가 지금 이걸 이쪽으로 틀라고. 의식을 해도 그래도 괜찮네. 그리고 이 신발 때문에 그런 게 이게 스텝이 2, 1이라. 완으로 때려야 되는데 이게 기본이 두 번을 치면 축이 뛴다니까. 아, 저거요? 네, 맞는 것 같아요. 그런 것 같아요. 얼마대요? 6분 때입니다. 6분대요. 예. 이쪽에 사람 6분 같으면은 내가 지금 90초 정도 생각하고 있기 때문에 6분 같으면은 94점 되거든요. 94, 95. 좀 느릴 겁니다. 베이스 보니까. 몸무게 몇 킬로 나가요? 지금요 50kg. 어? 50kg. 키가 제가 61. 가까스 그 누구지? 그 노고치 선수가 키가 150에 40kg거든. 키 작은 사람들은 키에서 몸무게 빼면 110이라. 우리 같은 사람 110이라. 한영조가 키가 한 내가 비슷하거든. 65, 내가 66인데 몸무게 한 전성기 때 한 110 정도 되거든. 거의 110 정도 맞추면 돼. 너무 많이 해도 이거 하니까는 계속 더 빠지더라고요. 그러니까 키가 168, 그 밑으로는 110이 맞고 한 170 이상 이래 되면은 자 112, 연복이가 키가 72와 73이가 정도인데 몸무게가 예전에 한 57 이래 나왔거든. 나 같은 경우는 한 114. 우리 장관 같은 경우는 최고 중요한 게 물론 한 5분에 딱 깁니까? 아니 지금 몸 풀고 내가 오늘 4시에 화장실 나와가지고 오늘도 한 20분 걸리더라고. 마사지 가지고. 아, 예상보다 사람이 지네보다 한 3배나 많네. 여기 많아요. 근데 천천히 뛴 사람 1라인 뛰고 있대. 저 아저씨 왜 1라인 뛰지? 저 정도면 1라인 뛰어야 되는데. 사람들이 너무 많아서 여기는 막 제가 뜁니다. 저녁 시간 되면은 한 그 신발 얼마짜리예요? 이게 한 신발 한 짝이 벗어봐요. 예. 잘못 몇이에요? 제가 240. 이거 한번 신어봐요. 이거 250g 좀 덜 나가더라고. 나 이거 신고 뛰거든. 내가 시합 뛰면 어쨌든 가격은 신었는데 조금 클 것 같아. 이 보면 이 신발이 여기 뒤축이었잖아. 이거 보면 내가 신발 이리 착하고 이렇게 착하더라고. 이거 없기 때문에 이거 완전 삐들어 가야 되거든. 쿠션이 거의 없는 되겠다. 이거보다. 내가 늦게 보니까. 쿠션하긴 한데 많이는 없어요. 내가 보니 쿠션이 거의 없는데. 신발에 따라 가지고 이게 찾기 방법이 틀리기 때문에 이게 미들로 가게 되면 이쪽을 많이 쓰거든요. 이쪽이 많이 쓰고 이쪽에 근육이 약한 사람들은 근육 깎고 있어요. 어제 저는 또 많이 뛰어갖고요. 어제 밤에 저녁에 한 10km 뛰거든요. 그래가지고 그냥 많이 뛰는 것보다 그 뛰는 거를 집중하면 돼요. 집중. 한 타임이라도 집중하면 내가 나도 세 탕도 안 뛰봤는데 그렇으니까 몸이 늘어져가지고 속도가 떨어지거든. 그 뒤로 생각하면 한 타임이라도 좀 텁텁하게 뛰어야 돼. 맞습니다. 거기 느린 게 맨날 걷기 비슷한 속도로 뛴다 해가지고 빨라지지 않거든. 지금 저 아저씨 전부 뛰는 거 그냥 보폭이 짧잖아요. 지금 미들로 뛰고 있어요. 보폭이 아주 짧아요. 이쪽이 잘못 뛰고 팔도 그렇고 팔이 지금 어디 힘이 들어가요. 여기 제대로 내가 해본 결과 기록을 단축시키고 싶잖아요. 질에 좀 맞춰요. 질에 양보다 질. 양보다 말리지 늘지 오늘 말고. 같은 경우에도 한 첫 바퀴 따라 붙이두고 한 두 바퀴를 목표로 따라 붙이면 그게 차라리 있네요. 왜냐면 오늘만 날이 아니고 내일 또 날이고 내일 또 날이니까. 다음에도 같이 선배님 기록. 근데 여름엔 내가 안 뛰고 하지만 7, 8월에 지금 이런 너무 추우니까 날이 좀 시원하지 뭐. 근데 한 달에 두 번. 새벽 일찍 이럴 때 잡으면 다음에 진해도 그 대기자들 몇 명 있던데 무슨 진해 그러니까 다리를 이렇게 다치거든요. 아, 많이 다치고 다리. 뼈 박은 거 아닙니까? 심 박은 거 아닙니까?
나 여기 보면 뼈가 부서져 골절 나가지고 수술 몇 번 했거든. 뭐야 여기 박아가지고 10년 전에 다쳤다. 9년에 나서 이거 부서져 가루가 있는데 이거 맞춰가지고 휠체어를 내가 한 8개월 휠체어에서 그래가 지금 이렇게 끼는 것도 신기해. 처음에 운동 시작하니까 여기가 붙더라고. 여기가 툭툭 붙더라고. 여기 붙던데 지금은 체중이 빠지면서 내가 생각한 것보다 괜찮더라고. 그래가지고 조심스럽게 접근하잖아요. 이것도 조심스럽게 접근해요. 요정쟁이들 몸이 안 듭니다. 한 번씩 무리가 조금씩 오긴 오는데. 체크하다. 내 생각인데 하고 회복 많이 좀 가지고 하고 회복 많이 가지고 좋아요. 그래서 어제 좀 올지 이렇게 하면 심리도 못 가서 발기 나는 말이죠. 힘이 영 안 들어가네 오늘. 당연하지. 지금 몸에 에너지가 한 개도 없을 텐데. 네. 어제 저녁에 뛰고 그래도 오늘 같은 경우에는 내가 어제 됐다. 식사 탄수화물 조금 약해 먹었어. 그래 아침에 체중이 그때 체력이 없을 때보다 체중이 한 500에서 1kg 가까이 좀 더 나가더라고. 그리고 이런 상황을 따지면은 체중이 첨가했으니 기록이 근데 꼭 기록했잖아. 그 체중이 너무 신경 쓰지 말고 운동 끝나면 바로 먹어요. 그래 바로 이 흡수되고 빠르게 빨리 회복돼요. 빨리 회복시키면 바로 먹는 거라 운동 끝나고. 밥이든지 고기든지 이렇게 섭취해주는 탄수화물. 그 당뇨. 어떤 분들은 단백질이라고 그러고 아예 당뇨. 오정희 씨한테 물어보니까 오정희 감독은 탄수화물을 먼저 먹으라 하더라고요. 그래 탄수화물이라. 왜냐면 단백질은 언제 몸에 에너지가 이거 보충돼가지고 공급이 되냐. 그 운동 끝나고는 탄수화물, 바나나든 이 당뇨 있죠 당뇨. 우리가 마라톤 뛸 때 왜 바나나 주는지 뭐 먹고 바로 힘을 내라. 뭐 초코파이 같은 거. 당뇨 있잖아 당뇨. 그게 제일 좋고 그다음에 고기라든지 단백질 몸에 저렇게 하고 옛날 때 허리 많이 아프고 무릎도 안에 허리를 오른쪽으로 한 3개월 됐고 여기 시작하니까 허리 많이 돌리고 한점 빼주는 거예요? 아니 알아서 빠지는데 허리 아픈 이유는 아까처럼 초반에는 3일에 한 번씩 주고 막 이랬거든요. 그 허리를 많이 들지만 요 줄기는 요 정도 돼야 되는데 이 그만큼 그 허리가 얼른 잡아줘야 돼. 허리가 이렇게 가버리니까 허리가 지금 흔들흔들 사이 생겼어. 허리 아프지. 이거 줄기가 너무 많이 질주는 제 뒤꿈치 땅 봤습니다 영상에서. 이렇게 걸어. 그러면 앞에 이 발가락 힘이 좋아지거든. 그래 멀리 뛰는 선수들은 앞에 발가락 힘이 좋아야 돼. 밟은 사람 딱 치고 올라갔을 때, 그 달리기에서 앞을 많이 하니까 뒤꿈치보다 앞꿈치 힘을 많이 써야 되거든. 그 내가 거기서 뛰는 이유가 그 마찰 개수가 높으니까 그 발가락 힘이 좋아지거든. 내 발가락 크다니까. 네, 봤습니다. 처음에는 또 발가락 운동하라는 거. 발가락 크다니까 보통 사람보다. 이 엄지가 발가락이 없잖아. 그러면 산에 올라가지도 못하고 내려오지도 못해. 이 엄지발가락이 역할이 커요. 이거 하라고. 이거 수월하고 예. 힘이 있어야 된다. 이 아고 힘이 있어야지 이 팔에 힘이 있는 것처럼 다리 이 전반적으로 근육 붙이려고 하면 발가락 힘을 쳐야 돼. 그 옛날에 우리 그 부산 최고 애들 그 포롱 구한 역전 나가오면 그 부산 그 백사장 그어서 머리 뚫린 줄 알고 연습한다 이렇게 가발을. 그 백사장이나 파이 때문에 힘이 많이 길어지거든. 옛날에 한 명도 머리 뚫린다고 했다는 말이 있더라고. 내가 뭐 보지 못했지만. 흡기를 문제로. 병이 생기기 전에 우리 친구도 그 20대 30대 술 그래 먹고 때면 결국에는 52, 50세에 적성 갔다니까. 우리 친구 나도 20대 때 그 막걸리집 뭐 그런 데 가지고 뭐 소주 30병 그게 소용이 없는 게라 지금 통풍 걸려가지고 술 안 먹는다니까. 그 친구 웨이트하고 그 나이 들어봐야 이제 정신 차리지. 그때 너는 조경환 그 호랑이 선생님 같은 경우 68세 죽었잖아. 그 사람 그 젊었을 때 소주 40병씩 깎고 막 그 자랑하더니 막 네, 기차 타면은 그 맥주를 다 마셔가지고 없어가지고. 결국에는 먼저 갔다니까. 그 운동하려고 마음을 제대로 하려고 마음 먹으면은 음식 보약 먹는 것보다 술을 먼저 끝내기 그게 좋은 게라. 그 만약에 술 먹었다. 그 다음날 운동 안 하는 게 나 운동 괜히 하잖아. 이봉주 맨날 극하더고 막 아침에
그 회복주가 아니고 그 술 먹고 나면 그런 줄 하더구만. 그러니까 지금 남들 안 걸리게 그 네, 실례지만 선배님은 이게 스트레칭 많이 잘 되시는 편이에요. 얼마 전에 그 유튜브 보니까 운동 잘 뛰는 사람들이 몸이 되게 뻣뻣하더라고요. 이거는 예, 예. 그 스트레칭이 몸을 푸는 게 스트레칭으로 푸는 게 아니고 뛰면서 이 런닝하면서 몸을 이거 근육을 그 늘려놔야 된다니까. 그게 포인트라. 이 스트레칭으로 억지로 굳어 있는 걸 째잖아. 그러면 부상이 많이 온다. 스트레칭에서 부상이 많이 온다니까. 몸은 항상 데펴가지고 데피고 난 다음에 그때 스트레칭 하면 더 많이 되거든. 그 원칙이 잘못된 기라. 원래 원칙은 야 이거 무릎하고 허리하고 간단하게 풀고 조깅 좀 하고 다시 본 스트레칭 들어가야 돼. 이게 원칙이라. 스트레칭에서 벌써 5분 10분 하는 게 아니고 원래는 이렇게 간단하게 몇 개 하고 한 몇 바퀴 딱 돌고 나는 그래 하거든. 두세 바퀴 때문에 몸이 좀 데피지지. 그때 스트레칭을 해야 그게 100% 퍼펙트하게 안전한 스트레칭이라니까. 내가 그거 보고 있으면 네, 뭐 댓글 달기도 그래가지고 뭐 드리는 운동. 그게 원칙이라 그래. 우리 동길이하고 그 누구야 창훈이하고 다 뻗어치라. 나하고 뭐 별 차이 없어. 이것도 안 돼. 그거. 나는 잘 알지. 내가 같이 그거 같이 훈련하고 그거 몇 년에 걸쳐 레이스 뛰고 했는데 뻗어치 나도 뻗어치고. 저도 영국이 같으면 요 연습 좋은데 요 연습 좋다고 그거하고 상관없거든. 상관은 있지. 몸이 더 유연하면 흑인들처럼. 그런데 그게 주 포인트가 아니고 몸에 있는 근력을 키워야 돼. 보조 경기장 이런 데도 뛰면 안 됩니까? 이런 데도 좀 딱딱한 거 같던데 진해나 그런 데 비해서는. 최고 좋은 건 흙에서 오래 뛰는 게 좋아요. 한 90%를 흙에서 뛰는 게 좋아. 여기를 90% 빈도를 하면은 이렇게 나는 여기로 지금 가네요. 밑에가 없어. 흙이라든지 이런 잔디도 보면은 밑에 잔디가 지금 굴곡이 있거든. 이것도 안 좋아. 이건 뛰면 안 돼. 이건 차라리 이런 데는 회복주가. 회복주를 뭐냐 하면 천천히 뛰는 거 있잖아. 네네. 근육 뭉쳤을 때 여기 뛰어야 되고 아니면 여기 뛰는 게 낫고 아니면 우리 옛날에 하정기 정기장이 있으면 이거 불릴 때 거든. 차라리 돌을 뛰는 게 나아. 크게 해가지고 본식으로 해가지고 오르막 내리막 있잖아. 이게 더 낫다니까. 오르막 내리막 할 때는 주법하고 착지하고 근육 스윙 다 틀리기 때문에 이 다리 하체가 골고루 이거 발달해야 된다고. 그러면 이 바깥쪽으로 해가지고 뛰라고. 내 같으면 바깥으로 뛴다고. 그래야 몇 바퀴 안 뛰어도 1시간 금방 가는데 이거 틀리기 때문에 시간이 잘 안 가. 그리고 기량이 안 들어. 내가 바로 해. 예. 나 옛날에 요 누구냐 요 선수 여자 선수하고 내가 그때 내가 35살 때 그 지금부터 한 19년 전에 그때 내가 동아 경주 뛰기 전에 10km TT를 했는데 원래 그 야소 800 해도 되고 10km TT도 해도 돼. 이거 풀코스 뛰기 전에 그러니까 10km 뛰는데 내가 그 한 몇 바퀴 접어줬지. 한 3바퀴 잡히더라고. 여자 선수 38분 뛰면 잘 뛰는 거야. 내가 그때 33분 20초 정도 뛰더라고. 33분 20초 딱 뛰니까 경주 가가지고 27분 57초. 내가 먼저 테이프 끊었는데 누구야? 대리가 지가 1대1 하는데 지가 출발 늦게 했다. 그래가지고 끈 타임으로 내가 이겼는데 내 타임을 해가지고 10초 10몇 초에 그진 기억이 있네. 그때가 대리가. 초반에 팍 하다가 초반에 팍 가가지고 우리는 내 뒤에 다 섰는 기라. 백정이랑 쭉 이진구로 그 대리를 초반에 막 하프까지 막 갖다 밀어버리니까 한 13분 12분 13분 한쪽으로 밀더라고 하프로. 그리고 우리는 내 페이스는 거의 뭐한 14분 뭐 중반 때 페이스로 하프를 그래 밀고 있는데 내 뒤로 한 것 같은데 내가 우승분이라 생각하고 내 뒤에 다 섰는 왜냐면 내가 그때 창원 야칠 때 내가 1회 대회 때 풀코스 여기 돌아오는 거 내가 그때 32초 뛰어가지고 우승하고 그때도 몸 괜찮은데 그거 뭐냐 그때는 포방 가가지고 내가 36분 동안 우승했는데 2등이 그 고은이 형이라고. 고은이 형 그 경기도 가가지고 26분 뛰는데 28분인가 그래 뛰지. 그런데 내한테 안 되더라고. 춘천 5번 그 경기도 그쪽 코스가 짧아 뛰기. 내가 야찰코 가가지고 30분 뛰는 선수하고 28분 뛰는 사람 붙었는데 내가 36분 뛰고 포방 가가지고 그 상금 100만 원 걸렸어. 포방 가가지고 그 고은이 형이 그 37분 뛰는데 고은이 형은 옛날에 학창 그 소실적에 2시간 20분까지 뛰었거든. 선수 출신이요. 네, 2시간 20분. 나한테 사기치는 사람도 있대. 그 회사에서 뻥치고
내가 모르면 그 사람 모르는 기다. 그 왜냐하면 우리 그 정한이 형 같은 경우는 뭐 보교 랭킹 뭐 13을 얼마고 고등학교 때 29분 뛰고 있는데 맘이다. 내가 모른다 하면 그 사람 삐리라. 내가 옛날부터 운동을 1980년도부터 해가 계속 쭉 해왔고 그 보기 때문에 나도 그 황영조라든지 옛날에 그 전국체전 가가지고 같이 그 시합도 뛰기 때문에 안다니까 그 본명 그 무기하고 저 전부 다 이거 병렬이 지금은 많이 안 하시나요? 운동 대부분. 안 했지. 연세가 뭐, 있으시죠? 허리도 지금 안 하는 추세인데 하도 푸시해가지고 내가 또 다시 그래도 좀